ความใฝ่ฝันของน้องฮักแพงใกล้จะเป็นจริงแล้ว ก่อนจะฮอดสงกรานต์นี้ ฮักแพงมีนัดไปถ่ายแบบเป็นนางแบบนางสงกรานต์ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้เป็นเรื่องราว ข้อมูลข่าวสารเกี่ยวกับน้องฮักแพงใหม่ๆ สดๆ และโตล่าสุดที่เคลื่อนไหวท่านผู้ชมเนาะ จากฟากฝั่งของสาวน้อยลำเพลินโชว์ เป็นนักร้องศิลปินโตเก่งโตดังประจำวงสาวน้อยสองเนาะ ทักทายสบายดีกับเจบ่าวลาวช่วงแลงๆ แบบนี้ ปัจจุบันนี้ตะเว็นกำลังจะตกดินเป็นที่เรียบร้อยแล้ว จบคลิปนี้เจบ่าวลาวกะคงจะไปเกือเป็ดเกือไก่เบิ่งคอกหมูคอกหมาไปและท่านผู้ชมเบิ่งฟาร์มกบฟาร์มเขียดที่เจบ่าวลาวลงมือเฮ็ดเมื่อหว่างเดือนก่อนๆ ปัจจุบันนี้มันก็กำลังแตกดอกออกผลเนาะ ทักทายสบายดีพี่น้องทั้งฝั่งไทยและก็ฝั่งลาว พวกเจ้าอยู่ทางนั้นเป็นจั่งใด อากาศมื้อนี้ก็ค่อนข้างว่าดีเนาะ แนมออกไปทางป่องเยี่ยมกะค่อนข้างว่าบ่ฮ้อน มื้อนี้อากาศค่อนข้างว่าหนาวเย็นเด้เนาะ ตอนเช้าๆ นี่แฮงแล้ว ตั้งแต่ 6 โมงเช้าหาช่วง 12 โมงตอนสวยนี่ บ่ค่อยเห็นมีแดดเลย 12 โมงมาฮอดตอนปัจจุบันนี่ก็ค่อนข้างว่าอบอ้าวแหน่จักหน่อยหนึ่ง แต่บ่ถึงขั้นว่าฮ้อนเนาะ หลังจากนั้นก็คิดว่าจะบ่มีข่าวเรื่องราวอีหยังเกี่ยวกับน้องฮักแพง มันจะพ้นเด่นแล้ว แต่ว่ามื้อนี้เข้าไปสอดส่องเบิ่งทางเพจของทางน้องฮักแพง ปรากฏว่าท่านผู้ชม ปรากฏว่ามันมีเขาเจ้าแชร์มาเป็นช่อง YouTube ของน้องฮักแพงเองท่านผู้ชมเนาะ จากปากของน้องฮักแพงเนาะ ลาวจะได้ไปถ่าย หรือภาษาลาวเขาเอิ้นว่าหยัง ถ่ายโปสเตอร์เนาะ ถ่ายโปสเตอร์ หรือว่าถ่ายเป็นถ่ายรูปภาพเกี่ยวกับอันน่ะโปสเตอร์โฆษณาของสตูดิโอหม่องใดหม่องหนึ่งนี่แหละท่านผู้ชม เกี่ยวข้องกับนางสงกรานต์ท่านผู้ชมเนาะ อันนี้คือจุดเริ่มต้นเล็กๆ เห็นบ่ล่ะ มันแหวกแนวออกจากวงการที่น้องทำมาหากินปัจจุบันนี้เลย ถึงว่าน้องอาจจะบ่มีเพลงเป็นของตนเอง คือหลายคนหลายท่านเป็นคนเว้า แต่ว่าโอกาสน้องได้ไหลมาไหลมาท่านผู้ชม ความสำเร็จข้อยก็เคยบอกแล้ว คนมันจะโด่งจะดัง มันจะประสบผลสำเร็จ มันบ่ได้มาวัดค่ากันด้วยความว่ามีเพลงของตนเอง หรือบ่มีเพลงเป็นของตนเอง บางคนบ่มีเพลงซ้ำ บ่ได้เฮ็ดเวียกอยู่ในวงการเพลง แต่ก็สามารถมาเป็นนายแบบนางแบบได้ อันนี้จุดเล็กๆ น้อยๆ ของน้องฮักแพงเนาะ หนึ่งเอาละน้องเป็นศิลปิน และศิลปินผู้หนึ่งที่หน้าตาสะสวย ข้อยขอท้าเลยทั้งวงหนึ่งและวงสอง บ่มีไผที่จะหน้าตาสะสวยเท่ากับน้องฮักแพงได้ กล้าบ่ล่ะ ไผกล้าลงกับข้อย คอมเมนต์มาเบิ่งดู และยกตัวอย่างว่า โอ้ คนนั้นเด้สวยกว่าฮักแพง คนนี้งามกว่าฮักแพง ลองเบิ่งโลด ข้อยกล้าเลยนะ น้ำเสียงอาจจะบ่ไพเราะส่ำกับคนอื่น แต่เรื่องความสามารถ เรื่องท่าทางการเต้น การแสดงออก และสีหน้า หน้าตา ฮักแพงกินขาด 100 เปอร์เซ็นต์ เรื่องน้ำเสียงเฮายังฝึกฝนเอากันได้ ปัจจุบันนี้เนาะ เขาเอิ้นว่าเทวดาเปิดทางแล้ว มีคนติดต่อหาแล้ว ก้าวแรก ก้าวเริ่มต้นการเป็นนางแบบ น้องจะได้ถ่ายแบบนางสงกรานต์ โอ้ย มันเหมือนฝันไปท่านผู้ชม คันสิเว้าแล้วก็ว่าเจบ่าวลาวอวยบ่เข้าทาง อวยเกินหน้าเกินตา ขอตัดเอาคลิปของน้องฮักแพงจากช่องน้องฮักแพง เอามาให้พ่อๆ แม่ๆ FC ได้เบิ่งจัก 10-20 วินาทีซะ จะเป็นหยัง ฟังจากปากน้องฮักแพงแล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย นางแบบ แต่ว่าคนละครึ่งกันในการ เขาก็อยากได้นางแบบ แล้วเขาก็อยากได้ ภาพ ภาพไปใช้งานของเขา แม่น จะไปถ่ายแบบนางสงกรานต์นะคะ นั่น นางอะไรนะ ทุ่งสะเทวีปะ ใช่ ปีนี้คือนางทุ่งสะเทวี ทุ่งสะ ทุ่งสะเทวีปีนี้ แม่น ก็สิไปเป็นนาง มือถือจักรกับ ถือสังข์คนละข้าง จักรกับสังข์ แล้วกับยานพาหนะแม่นหยังปีนี้ เป็นครุฑ มีติดไทยปีนางครุฑพร้อมในยาน พาหนะ สถานที่ถ่ายนะคะ พ่อแม่ผู้ใดอยากมากะวันที่ 3 ค่ะ อันนี้อาจจะขอลาเต้ยลา เพราะว่าเพิ่นนัดไว้วันที่ 3 อาจจะแบบว่าต้องมาฮอดน่ะ 8 โมง ต้องมาฮอดบ้าน 8 โมง อาบน้ำอาบท่า เห็นหรือยัง เจบ่าวลาวบ่ได้ละเมอ เจบ่าวลาวบ่ได้อวยแบบเกินหน้าเกินตา มีคนติดต่อมา มีสตูดิโอติดต่อมาหาน้องฮักแพงเป็นที่เรียบร้อย และนัดกันไปถ่ายเป็นที่เรียบร้อยแล้ว ถ่ายจะมีสองหม่องให้ถ่าย หนึ่งมาถ่ายอยู่ทางสตูดิโอ สองมาจะออกไปถ่ายทางด้านนอกหรือสถานที่ทางด้านนอก ท่านผู้ชมเนาะ ต้องขอแสดงความดีอกดีใจเด้อ น้องฮักแพงก็คงจะครอบทั้งบอสโจเป็นที่เรียบร้อยแล้วแหละ ครอบทั้งวงเป็นที่เรียบร้อยแล้วแหละ ถ้ากรณีว่ามื้อนั้นมีงานมีนั่นเนาะ ท่านผู้ชม คงจะบ่ตำกับงาน เพราะถ่าย ส่วนใหญ่แล้วการถ่ายนางสงกรานต์นี่นะ เขาน่าจะถ่ายทั้งตอนคืนและตอนเว็นบ่ มันจะมีเด้อบ่ฮือ แต่ว่าส่วนใหญ่แล้วจะถ่ายทั้งตอนเว็นเนาะท่านผู้ชมเนาะ พวกเจ้าคิดว่าจั่งใด มันคือฝันไปบ่ บ่คิดบ่ฝันว่าเด็กคนนี้จะก้าวจากจุดนั้นขึ้นมาเป็นจุดนี้ได้ ปกติแท้แนวคิดของบางคนแท้ ต้องเป็นศิลปินอยู่ในวงสากล มีเพลงเป็นของตัวเองสากล ได้ไปถ่ายหนังสากล อันต่างๆนานาบลาบลาบลาแหละ แต่ว่าเว้าตามซื่อว่าชีวิตของแต่ละคนมันบ่คือกัน รูปแบบชีวิตของแต่ละคนกันบ่คือกัน และโชคของแต่ละคนมันก็บ่คือกัน บางคนแท้อาจจะเป็นศิลปินก่อน ล้มลุกคลุกคลานมา มีเพลงเป็นของตนเองก่อนเนาะ วงอัดเพลงให้ก่อน ต่อมาก็ได้แสดงละคร ต่อมาก็เป็นพรีเซนเตอร์ ต่อมาก็ไปไลฟ์สด ต่อมาบลาบลาบลา แต่ละคนมันบ่คือกัน โชคของแต่ละคนมันบ่คือกัน บางคนอาจจะก้าวกระโดดขั้นเลย จากเป็นศิลปินบ่ล็อกตอกแตกขึ้นมาเป็นศิลปินมีชื่อเสียงอยู่ในวง เพลงบ่ทันมีดอก กระโดดข้ามมาเป็นพรีเซนเตอร์เลย แน่ มันต่างกันเน่ บางคนต้องตามสเต็ปขั้นหนึ่ง ขั้นสอง ขั้นสาม ขั้นบันได แต่น้องฮักแพงนี่อาจจะเดินขั้นหนึ่งปุ๊บ แล้วโดดมาขั้นสี่ ขั้นห้า เผลอๆอาจจะแซงคนอื่นก็เป็นได้ ของแนวนี้ในโลกโซเชียลทุกมื้อนี้นะ มันแซงกันได้ ท่านผู้ชมเอ้ย เพราะฉะนั้นแล้ว โอกาสมาแล้ว หน้าตาเป็นอาวุธ เสียงสำรอง กิริยามารยาท การแอคติ้งของน้องฮักแพงคือผ่าน ผ่านอีหลี น้องฮักแพงมีพื้นฐานมาก่อนแล้ว เคยอยู่วงโปงลางมาก่อน เพราะฉะนั้นแล้วข้อยคิดว่านะ ฮักแพงเฮ็ดได้ และมันจะต้องออกมาหน้าตาสะสวย เพราะน้องหน้าตาสะสวยอยู่แล้ว แล้วไปบวกใส่กับสตูดิโอเขามีความสามารถการแต่งรูปภาพ การแต้มแต่ง มันคงจะเป็นเนาะ มันคงจะเป็นภาพนางสงกรานต์ที่สะที่สวย บ่ฮู้ว่าภาพตัวนี้เป็นสตูดิโอประจำของร้อยเอ็ดบ่ อยู่ทางจังหวัดของน้องฮักแพงอยู่หรือบ่ อันนี้พวกเฮาบ่ฮู้ พวกเฮาต้องติดตามอย่างใกล้ชิด และโดยเฉพาะถ้าใผอยากฮู้ข่าวๆเนาะ รายละเอียด แนะนำให้พวกเจ้าเข้าไปเบิ่งทางช่อง YouTube ของน้องฮักแพงเด้อ เข้าไปเบิ่งช่อง YouTube ของน้องฮักแพง มันจะมีตั้งแต่ต้นจนจบ น้องฮักแพงจะเล่าเรื่องราว อันนี้เจบ่าวลาวก็เพียงตัดเอามาเล็กๆน้อยๆ ต้องขออนุญาตช่องน้องฮักแพงเนาะ เพื่อประกอบเป็นคลิปให้มันสมบูรณ์ และใผอยากเบิ่งคลิปเต็มให้ไปเบิ่งช่องน้องฮักแพง ให้กดไลค์กดแชร์ให้น้องฮักแพงแหน่เด้อ ท่านผู้ชมเนาะ อีกจักหน่อยหนึ่งเจบ่าวลาวก็จะไปกดไลค์กดแชร์ให้เนาะ เอาคลิปนี้ก็มาฝากมาต้อนกันเพียงส่ำนี้แหละ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้เจบ่าวลาวแหน่ เพื่อจะบ่พลาดในคลิปต่อไป ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์ก้าวแรกการเป็นนักแบบของน้องฮักแพง ก็สามารถคอมเมนต์มาใต้คอมเมนต์ของเจบ่าวลาวได้ ฝากทุกคนเนาะ อย่ากดข้ามโฆษณา เพื่อเป็นกำลังใจให้เจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี